이제 사도 바울이 그 고린도를 들어온 겁니다. 빌립보를 거쳐서요 유럽 선교를 시작하면서 빌립보의 첫 도시에 들어왔다가 데살로니카에 가서 빌립보에서 감옥에 갇혀갖고서 있다가 하나님이 풀어주셨어요. 그리고 데살로니카로 갔더니 데살로니카에서 그냥 뭐 천하를 어지럽히는 자다. You're the man who make troubles in the world. 세상에서 문제를 만드는 사람들이다. 그래갖고 데살로니카 요동이 일어났어요. 그래서 그 데살로니카를 지나서 좀 내려왔더니 베레아라는 곳에 왔으니 사람들이 신사적이에요. 굉장히 복음을 막 받아들여 그곳에 머물고 싶었는데 또 하나님이 머물지 못하게 하십니다. 그래서 멀리 밑에 아테네, 아덴까지 내려온 거예요. 거기 우상의 도시에서 분을 발했습니다. 하나님이 계신데 예수 그리스도가 있는데 어떻게 이렇게 우상들을 섬길 수 있을까? 그곳에다가 또 소동이 일어나고요 문제가 되면서 이제 어디로 옮겼어요? 고린도로 옮겨왔는데 이거는 지금 앞에 지나온 도시하고는 상대가 안 돼요. 죄악도 이런 죄악이 없어요. 아덴에서 화를 냈던 정도가 아니라 이것은 완전히 썩을 대로 썩은, 정말 여러분이 교회 다니면 다 아는 소돔과 고모라 저리 가라는 정도로 정말로 썩을 대로 썩어 있는, 성적으로 문란하고 죄악 속에 머문 도시가 바로 고린도였다는 거예요. 거기에 들어왔더니 아마 사도 바울이 느꼈던 게 그건 것 같아요. 와우, 사역하면서 계속 쫓겨다니면서 힘들고 어렵게 여기까지 내려왔는데 고린도에 왔더니 Oh man, this is too much. I cannot handle anymore. I lost my power to share gospel. Not anymore, Lord. It's too much. What can I do in this city? Look at this city, Lord. Everywhere I see, it's all sins. The full of sins. 이런 도시가 아니었어도 힘들고 어려웠었는데 so this city is filled with sin. What can I do, Lord? Just I had it. 아마 사도 바울이 그렇게 생각했는지 몰라요. 그걸 어떻게 상상할 수 있냐면요, 고린도전서 2장 3절에 보면은요, 고린도 교회에 보낸 편지예요. 이렇게 써 있어요. 내가 너희 가운데 거할 때, 고린도에 있었을 때 약하며 두려워하며 심히 떨었느라. I came to you in weakness and fear and with much trembling. 사도 바울의 고백이에요. 고린도에 있을 때 두렵고 떨었어요. Wow, it's too much. I cannot handle anymore. 아마 많이 힘들고 두렵고 떨렸던 것 같아요. 그때 하나님이 환상 가운데 나타. He appeared in a vision. Perfect timing. 여러분, 하나님은요 아세요. 유럽 선교를 시작하면서 무시아에서 들어와러 가서 들어와서 환상을 보고, 마게도냐 환상을 보고 유럽 선교를 시작합니다. 그러고 나서요 빌립보, 데살로니카, 아덴 뭐 쭉 여러 도시 거쳐서 올 때까지 하나님은 사도 바울에게 환상을 나타내 보이시지 않으셨어요. 그런데 고린도에 들어오니까 하나님이 다시 He appeared in a vision, 환상으로 다시 사도 바울에게 나타나셨어요. 그리고 하시는 말이 Man, my son, you have done well. 그런 얘기가 아니에요. 첫 번째 말이 뭐예요? Fear not, 두려워 마라. 여러분, 하나님이 나타나서 fear not이라고 얘기했다는 건 뭐예요? He was fearing. He feared. Oh man, Lord, I cannot do it anymore. Too much. So I will stop. I'm not gonna preach in this city. Maybe I cannot make any difference. 근데 뭐라고요? Keep on preaching. 두려워 말고 don't be silent. Preach. And I'll be with you. So nobody will harm you and attack you. 아무도 너를 공격할 수 없다. 걱정하지 마라. Because I'm with you. Don't be afraid. 그러면서 마지막에 하는 말이 뭐예요? Because I have my people, lots of people, much people in this city. 이 도시에 나의 백성이 많다. 이게 무슨 말이에요? 너는 지금 여기 죄악이 가득 차 있다고 느낄지 모르지만 Maybe you give up on this city because you see all the sins, the full of sins. You see any hope in this city. But you know what? I have my people, lots of my people in this city. 너는 죄악으로 가득 찬 고린도라고 얘기하지만은 너는 소망이 없어서 두려워서 떨면서 더 이상 복음 전할 수 없다라고 얘기할지 모르지만 너 아느냐? 사람들이 죄악이 많다고 하는 이 도시에
나의 백성이 많다라는 사실을. 이게 뭐예요? 여러분, 내 삶에 한번 어플라이 해봅시다. 내 삶 가운데 도시가 있어요. It's like a coin. But full of sins. 아우, 내 삶이 이 부분 너무 싫어. 정말 짜증나. 나도 하나님 너무 열심히 섬기기 원하는데 every time when it comes to that city, that points, I fail every time. I fail every time. I want to be a Christian. I want to be a strong Christian. I want to praise God all the way through my life, through my family, through my work, through school, through visions. Lord, I want to praise you. I want to follow you all the way like a Paul and John. But when I come to that point, certain city in my life, oh man, I see the full of sins and I give up. 포기해버려요. I cannot go on anymore. I cannot go on anymore. I want to escape. I want to avoid. 여러분, 그때 하나님이 여러분에게 말씀해 주시죠. 오늘요, 하나님이 이 사도행전 18장을 통해서 여러분에게 말씀해 주시는 거예요. Do not fear. Do not be silent. Be strong. I'll be with you. I am with you. And nobody can attack you and harm you. And I have many people. 다른 말로 뭐예요? 네가 포기하고 네가 할 수 없다라고 느껴지는 그 시리, 네 라이프의 그 시리, 네가 고린도라고 느껴지는 그 시리에, You know what? I have much fruit. I have grace. 하나님의 은혜가, 나의 은혜가 그곳에 많다라고 얘기하는 겁니다. 포기하지 말라고 얘기하는 거예요. 패배주의로 머물러 있지 말라고 얘기하는 겁니다. 오히려 그 도시를 점령하라고 얘기하고 있는 거예요. God is telling us, conquer that city because I am with you and I prepare lots of fruit out of that wickedness that you carry. Out of that sin that you always fear and avoid. I have a lot of grace through that. 하나님이 지금 그걸 얘기해 주시는 거예요. 패배주의에 빠지지 말고 하나님께서 우리에게 허락해 주는 그곳에 더 머물고 나아가라고 얘기하는 겁니다. 어떤 호랑이가 배가 고파서 사냥을 나갔어요. 사냥을 하는데 토끼를 봤어요. 아주 토실토실하게 살이 찐 토끼. 살금살금 뒤로 다가갔고 앞발을 딱 들어서 토끼를 잡으려고 딱 들었는데 갑자기 토끼가 탁 뒤를 돌아서더니 호랑이를 똑바로 쳐다보는 거예요. 빨간 눈으로 딱 쳐다보더니 호랑이가 깜짝 놀랐어요. 자기 여태까지 토끼 사냥했지만 자기를 그렇게 똑바로 쳐다보는 토끼를 처음 본 거야. 그것도 눈도 깜빡이지 않고 딱 쳐다보니까 깜짝 놀랐어요. 토끼가 호랑이가 앞발을 딱 드는데 그걸 탁 칩니다. 그러니 뭐라고 얘기하냐면요, 이렇게 얘기해. 이거 내려놔 짜샤. 호랑이가 겁을 먹었어. 얘는 좀 특별한 토끼인가 보다. 얘 먹으면 조금 불안하다. 그래서 꼬리를 감추고서 도망갔어요. 근데 그날 토끼 아무것도 못 잡아서 너무 배가 고파서 다음 날이 됐어요. 하는데 토끼가 또 다른 토끼가 있네. 딱 가서 뒤에 몰래 가고 또 손을 딱 뜨는데 토끼가 딱 쳐다보느니 정면 눈을 똑바로 쳐다봐요. 근데 이렇게 짜샤, 내가 어저께 그 토끼야. 호랑이가 또 도망가 버렸어요. 너무 배고파진 거예요. 딱 보니까 이제 토끼가 한 마리가 아니라 무더기로 모여 있어요. 가서 토끼 잡으려고 살금살금 가서 또 잡으려고 그냥 엉 가서 딱 앞발을 들었는데 토끼들이 때로 딱 쳐다봐요. 그러니 자세가 소문 다 났어. 여러분, 토끼도 못 잡아먹는 호랑이. 오래전에 여러분에게 얘기했죠. 야성을 회복하라 얘기하면서 송아지를 먹이로 줬더니 중국에서 백호랑이가 그 송아지한테 차여서 구석에서 숨어서 쩔쩔매고 있는, 호랑이 우리에서 송아지는 맘 놓고 걸어다니고 호랑이는 구석에서 숨어있고. 여러분, 뭐예요 그게? 여러분, 우리 크리스천이에요. We believe in Jesus. We believe in God the Creator, Almighty God, Omniscient God, Powerful God. And His name is Jesus. We believe in Jesus. We are Christian.